วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 5 เดือนเมษายน พุทธศักราช 2563 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ ขึ้น 13 ค่ำ วันนี้เป๋นวันดีเน่อญาติโยม ขึ้น 13 ค่ำ จ๊างแก้วขึ้นสู่โรงธรรม วันนี้ก็ญาติโยมเป๋นวันหยุด หยุดก๋านหยุดงาน แต่ว่าบ่ใจ้วันหยุด เฮาก็ถือว่าหยุดนะ หยุดอยู่บ้าน หยุดเชื้อเพื่อชาติ ตี้ไข้หวัด หรือว่าเชื้อไวรัสโควิด 19 ก๋ำลังระบาดอยู่ในขณะนี้ เฮาก็คือความร่วมไม้ร่วมมือจากทางก๋านบ้านเมืองตี้เปิ้นได้ประกาศเคอร์ฟิว กำว่าประกาศเคอร์ฟิวเนี่ย ประกาศฉุกเฉิน บ่หื้อคนออกนอกบ้าน เวลากลางค่ำกลางคืน ตั้งแต่ 4 ทุ่ม 10 โมงเมื่อคืนเป๋นต้นไป ไปเถิง 4 โมงเจ๊า เว้นไว้แต่มีเหตุอันจ๋ำเป๋น เช่น คนไข้คนป่วย รถตี้จะนำส่งโรงพยาบาล หรือออกจากบ้านไปแล้วปิ๊กขับรถเถิงบ้านบ่ตัน แต่ว่าทุกตี้ทุกตารางนิ้วเปิ้นก็คัดกรองหมด หมู่บ้านต้านตังหลาย เมื่อค่ำเมื่อคืนก็มี อส. มีตำรวจ มีทหาร มีพยาบาล มี อสม. คอยป้องกั๋นภัยอันเป๋นมหาตภัยอันเนี้ย ทุกซอกทุกมุมทุกตี้ทุกแห่งทุกหน บ่หื้อมันระบาด แต่ว่าเฮาก็ได้หันข่าวโกลาหลวุ่นวาย ตี้สนามบินสุวรรณภูมิ ตี้สนามบินสุวรรณภูมินั้นก็มีคนไทย คนต่างเทศ เปิ้นเดินทางมาจากญี่ปุ่น จากสิงคโปร์ จากหลายตี้ พอมาเถิงแล้ว เจ้าหน้าตี้ ตี้จริงเปิ้นจะขึ้นเครื่องเนี่ย เปิ้นก็คัดกรองแหละ คัดกรองวัดอุณหภูมิร่างกาย สำรวจร่างกาย ล้างเชื้อเรียบร้อยแล้วขึ้นเครื่อง แต่มันบ่ฮู้กำกั๋น ตังบ้านเฮานี่ก็เปิ้นประกาศเคอร์ฟิว ประกาศเรียกว่าบ่หื้อออกจากนอกบ้านไปไหน พอมาเถิงสนามบิน เจ้าหน้าตี้ก็เปิ้นก็เก็บพาสปอร์ต เก็บพาสปอร์ตแล้วเอาไปรวมกั๋นอยู่ในห้องโถงใหญ่ ห้องพิเศษ ผลปรากฏว่าไปอยู่ในห้องนั้นก็มีหลายสายก๋านบินตี้มาจากต่างประเทศ อยู่ตี้หั้นเป๋น 2-3 ชั่วโมง ก็บ่ได้ฮู้เรื่องฮู้ราวหยังเกิดขึ้นมาก่อน เพียงแต่ยึดพาสปอร์ตไป คนโดยสารตี้จะเข้าบ้านเข้าเมืองก็เอะอะโวยวายเกิดขึ้น ก็ทำหื้อเจ้าหน้าตี้บางท่านบางคนก็ปล่อยออกมา คนหนีทะลักออกมา 70 ป๋าย ญาติโยมเน่อ 70 กว่าคน 72 คน บัดนี้นี่เปิ้นขอร้องออกตางสื่อ ตางวิทยุ ตางโทรทัศน์ หื้อกลับไปรายงานตั๋ว ได้ทราบข่าวว่าเมื่อคืนนี้ก็กลับไปรายงานตั๋วหมดละ ตางเจียงใหม่ก็มี ตี้ไหนก็มีหลายจังหวัด เพื่อจะได้ตรวจไข้กักกั๋น 14 วันเนี่ย ญาติโยม อันนี้เป๋นเรื่องผิดกฎหมายเน่อ ถ้าเฮาไปตี้ไหนมา เฮาหลบตั๋วหลบซ่อนอยู่ตี้ไหนนี่ผิดกฎหมาย โรคระบาด ญาติโยม ผิดกฎหมาย แล้วก็นอกจากนั้นเปิ้นปรับเปิ้นไหมตวย อันนี้ส่วนนึ่ง ไอ้เคอร์ฟิวก็เหมือนกั๋น ตี้เปิ้นบ่หื้อออกนอกบ้านเวลา 4 ทุ่ม 10 โมงเมื่อคืนเนี่ย ลองโจ๊ะโฮะ ออกไปเนี่ย ไปล่องต่องแต่ง ไปกิ๋นเหล้า ไปขับรถซิ่ง โดนไปหลายคนละ หลายจังหวัด อันนี้ก็เตือนกั๋น หมู่เฮาเจ้าข้าลูกหลาน คนเมืองฝาง แม่อาย ไชยปราการ หรือตี้ได้ฮับฟังคลื่นสีขาวนี้ทั่วไป ก็บอกลูกบอกหลานว่าจะไปไหนเน่อ 10 โมงเมื่อคืน อยู่บ้านอยู่จองเถิง 4 โมงเจ๊า เก็บกักตั๋วอยู่ตี้บ้าน เมื่อเฮาเก็บกักตั๋วอยู่ตี้บ้านนี่จะต้องมีอาหารสำรอง ญาติโยมนะ อาหารสำรองนี้ก็คือของแห้งของเหี่ยวนั่นน่ะ ถ้ามีผักไม้ไส้เครือก็ไปซื้อไว้เมื่อแลงเหีย เมื่อแลง ตี้จะไปลืมนั่นก็คือ หอมเตียมหอมขาว อันนี้เป๋นของใจ๊ครัวเรือน แล้วก็มีประโยชน์ อย่างหอมเตียมนี่ อาตมาก็ได้ทราบตี้เปิ้นอู้ในตางไลน์ตางเฟซ บอกว่า แก้โรคโควิด 19 โควิด 19 นี่ได้ แต่ว่าก็อู้ไป แม่เม็ดสมร่างบ้านเสาหินก็อุตส่าห์เน่อ ขี่รถเครื่องมาตุ๊บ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  มาถามหาหลวงป้อ เอาหอมเตียมมาหื้อกิโล เอาหอมแดงมาหื้อ 2 กิโล เอาว่ามาตานหลวงป้อ ได้ยินวิทยุ อนุโมทนาสาธุเน่อ แม่เม็ดสมร่างบ้านเสาหิน ได้นำหอมเตียม หลวงป้อก็ฉันตึงวันละ วันละหัว วันละหัว 5 ลี่ 7 ลี่ ก็กั๋วอยู่ กั๋วโรคภัยไข้เจ็บอยู่ ยังบ่ใค่ต๋ายเตื้อ ญาติโยม เพราะว่าตี้บ่ใค่ต๋ายเตื้อ เพราะจะได้ทำประโยชน์หื้อแก่พระศาสนา แก่ประเทศชาติบ้านเมือง นะ ว่าเฮายังมีคุณประโยชน์อยู่ ญาติโยมก็เช่นเดียวกั๋น เฮาก็อยู่กั๋นไปก่อน อยู่กั๋นไปจ๋นกว่าชีวิตจะหาไม่ เมื่อกรรมมารอดมาเถิงมาเติงวันใดแล้ว เฮาจะไปขอซื้อต่อรองกับพญามัจจุราชนั้นมันบ่ได้ ญาติโยม แต่ว่าเฮามีโอกาสยังมีจิตยังดังสาบอยู่ก็จ้วยกั๋นไปอย่างเงี้ยเนาะ อนุเคราะห์สงเคราะห์สร้างคุณงามความดี ก็ฝากไปเถิงปู๊นเน่อ ป้อแม่ปี้น้องบ้านปังปอยโตยเน่อ ฝากไปโตยว่าเดือนหน้านี่เฮาจะตั้งก๋องผ้าป่าละ ก๋องตั้งไว้ 1 เดือน ตั้งแต่ตังวันตี้ 7 วันฮือเป๋นต้นไป ตั้งก๋องผ้าป่าตี้จะได้จ้วยวิทยุของเฮาเนี่ย หื้อมันมีมาตรฐาน มีป้องกั๋นตี้มันจะเสื่อมจะเสีย และโดยเฉพาะอย่างยิ่งประจ๋ำเดือนเฮาก็เสี้ยงอยู่ละ 950 950 อันนี้เป๋นค่าอินเทอร์เน็ต ส่วนค่าไฟก็เสี้ยงไปอย่างน้อยก็เดือนละ 1,500 1,500 ฝากกับป้อแม่ปี้น้องญาติโยม ตั้งแต่วันตี้ 7 เมษาเป๋นจ๋นเถิงวันตี้ 7 พฤษภา เฮาก็จะตอดผ้าป่าสามัคคีก๋องทุนวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮา วันตี้ 7 พฤษภาเน่อ ตรงกับเดือน 8 เหนือ แรม 1 ค่ำ วันวิสาขบูชาเป๋นวันตี้ 6 วันตี้ 6 วันประสูติ วันตรัสรู้ วันแสดงธรรมเสด็จดับขันธปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ช่วงนั้นก็เป๋นช่วงสัปดาห์วันวิสาขบูชา เฮาจะทำบุญใหญ่เน่อญาติโยม ทำบุญวิทยุเหีย จะได้นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์ ฟังเทศน์ แล้วก็จะได้ถวายเป๋นก๋องทุน ถวายองค์ผ้าป่า อันนี้ก็จะได้ประสานกับพระครูอภิวัฒนวิกรม หรือท่านอาจารย์บรรยง วัดปากตางเจริญปู๊นน่ะ จอมตอง เปิ้นก็จะได้นิมนต์ขึ้นมาหื้อธรรมะแสดงธรรม เพราะว่าท่านอาจารย์บรรยงท่านเป๋นประธานเครือข่ายคลื่นสีขาว ในโซนภาคเหนือของเฮา ญาติโยมก็แจ้งกั๋นไปทั่วๆ เก็บหอมรอมริบจตุปัจจัยเปื้อจะได้ให้ได้ฮอมกั๋น ถ้าวิทยุเฮาดักไปนี่มันก็ง่อมญาติโยม อย่างในช่วงตี้แล้วดักไป 2 สัปดาห์ เป๋นเกิ่งเดือนบ่เนาะ ก็ง่อมหากั๋น บ่าเดี่ยวนี้เฮาได้ปรับ ปรุงแล้ว ได้ขึ้นเสาเปลี่ยนสายใหม่ ห้องวิทยุก็จัดเป๋นโซนสองโซน โซนนึ่งเป๋นโซนเครื่อง โซนนึ่งเป๋นโซนตี้ประชาสัมพันธ์ออกรายก๋าน ใจ๊แอร์อยู่สองตั๋ว ญาติโยมเปิดตลอดทั้งวัน นี่มันก็ต้องใจ๊ปัจจัย ใจ๊สตุ้งสตางค์เน่อ ญาติโยมเน่อ อันนี้ก็เกียมกั๋นไว้ วันตี้ 7 พฤษภาคม เดือน 8 เหนือแรม 1 ค่ำ เป๋นวันดี เป๋นวันฉลก เป๋นวันพฤหัส เป๋นวันครู เฮาก็จะได้ร่วมด้วยช่วยกั๋น ต๋อนนี้ยังบ่ได้พิมพ์ซองพิมพ์หยังเตื้อ ญาติโยมเพียงแต่เกริ่นกั๋นไว้ว่าวันนั้นเป๋นวันดีเนาะ วันดีเฮาก็จะได้ร่วมด้วยช่วยกั๋น อันนี้ก็เกริ่นมาเถิงแต่ว่า ตะวานี้มีแม่เม็ด สมร่าง โอ้ เปิ้นก็ยังขี่รถเครื่องขึ้นมาตุ๊บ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  มาเถิงสำนักปฏิบัติธรรมวิปัสสนา ถามหาหลวงพ่อ ว่าเอาหยังมาแม่ เปิ้นก็บอกว่าเอาหอมมาตาน หอมเตียม หอมเตียมนี่ปลูกเอง บ่ว่าปลอดสารพิษ ฉันได้ แล้วก็หอมแดงแหม 2 กิโล หอมเตียมกิโล ต้องขออนุโมทนาขอบคุณเน่อ ก็คือจะได้อยู่ดีมีสุข มีโชคมีชัย กึ๊ดใดสมความมุ่งมาดความปรารถนา นี่ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายฮับทราบมา ณ โอกาสนี้ วันนี้จะเอาสาระธรรมตี้นำมาฝากหื้อแก่ศรัทธาญาติโยม จะอู้เรื่องของแม่ญิง แม่ญิงสุภาพสตรีเฮาเนี่ย ในคาถาบทนึ่งเปิ้นว่า เศรษฐนารีคาถา ว่าโดยลักษณะของนารีตี้ประเสริฐเจ็ดประก๋าน ญาติโยมนะ พอเฮาลองฟังดูมันเข้ากับตั๋วเฮาข้อใด ก็ภูมิใจ๋เต๊อะญาติโยม ตี้เฮาเกิดมาเป๋นสุภาพสตรี เป๋นแม่ของโลก เป๋นแม่ของลูก เป๋นแม่ของผู้คน เปิ้นจะเอาแม่เนี่ยมันเป๋นสิ่งสำคัญ ตั้งเป๋นแม่ทัพแม่น้ำ แม่ต่างๆ เพราะว่าหื้อเกียรติแก่ญาติโยมตี้เป๋นสุภาพสตรี ในเศรษฐนารีคาถา เปิ้นก็ว่าโดยลักษณะของนารีตี้ประเสริฐเจ็ดประก๋าน มีดังนี้ญาติโยม นึ่ง ในยามเสพอาหาร และยามแต่งก๋าย ทำตั๋วดังมารดา ญาติโยมเน่อ เวลา ข้อนึ่งนี้เดี๋ยวเฮาก็มาสาธยาย ข้อสอง ในสิ่งที่ควรปิดบัง ก็เหนี่ยมอายดุจน้องสาว ข้อสาม ในยามมีงานมาถึงก็ทำงานดุจช้างพัง ข้อสี่ ในยามเกิดภัยก็เป๋นเพื่อนคู่คิดมิตรคู่ใจ๋ ห้า ในยามหลับนอนก็ทำตั๋วหื้อน่ารื่นรมย์ หก ในดานทรวดทรงก็ฮู้จักบำรุงรักษา เจ็ด ในยามโกรธขึ้นมาก็ฮู้จักอดทน นี่เป๋นกุลสตรี เป๋นนารีตี้ประเสริฐเจ็ดประก๋าน เฮาก็มาขยายความดูว่า นึ่ง ในยามเสพอาหาร และยามแต่งก๋าย ทำตั๋วดังมารดา มารดาของเฮา แม่ของเฮานั้น เปิ้นจะกิ๋นข้าวกิ๋นหยังก็ทำหื้อเป๋นแบบอย่าง เจ้นว่าจะนั่งกิ๋นข้าวรอบขันโตกนี่ เปิ้นจะนั่งพับเพียบเน่อ แต่ก่อนนะญาติโยม นั่งพับเพียบป้อละแม่กิ๋นข้าว นั่งพับเพียบป้อละแม่กิ๋นข้าว ก็ก๋านแต่งเนื้อแต่งก๋าย ก็ทำเป๋นก๋านมิดชิดปิดบังร่าง อย่างคนตี้จะเข้าวัดเข้าวาแต่ก่อนนี่เปิ้นนุ่งสิ้นถุงเนี่ย ปัดต๋าตี๋น เรียกว่าปัดต๋าตี๋น บ่โชว์อะหยังขึ้นมาหื้อมันสั้นวาบหวาวอะหยังต่างๆ เนี่ย ก็ข้อนึ่งนี่ก็คือเวลากิ๋นอาหาร กิ๋นหยังเปิ้นละเมียดละไม บ่กระตกกระตัก บ่คดตะวายเวิ้นกิ๋นข้าวเน่อ บ่คดตะวายเวิ้นกิ๋นข้าว และแต่งตั๋วก็แต่งด้วยความเรียบร้อยดีงาม ประณีตสวยจดงดงาม ประดับดั่งมารดา ทำตั๋วเหมือนมารดา นี่เป๋นข้อนึ่ง ข้อสอง ในสิ่งควรปิดบังก็เหนียมอายดุจน้องสาว ปิดบัง เหนียมอายดุจน้องสาว คือปิดบังร่างก๋าย คือหื้อมันมิดชิด บ่กระตกกระตาก บ่นุ่งสั้น บ่แวววาว บ่เว้าอก ว่าอย่างต่างๆ เนี่ย เหนียมอายญาติโยม นี่เป๋นข้อตี้สอง ปิดบัง สาม ในยามมีงานมาเถิงก็ทำงานดุจช้างพลัง เออ โอ้ พลังของสุภาพสตรีแม่ญิงเฮาเนี่ยมีพลัง ถ้ามีก๋านมีงาน ถ้าอย่างงานแม่ครัว ก๋านงานอย่าง โอ้ ทำงานหามรุ่งหามค่ำ หาเหน็ดหาเหนื่อยบ่ได้ อยู่ในความกึ๊ดความอ่านเหมือนกับช้างพลัง ช้างตี้มีก๋ำลัง เออ เฮาสู้บ่ได้ ป้อจายสู้บ่ได้ เดี๋ยวจับนั่นจับนี่ เดี๋ยวคั่ว เดี๋ยวจ่าว เดี๋ยวจัดแจ๋งแต่งตา ขันโตก อาตมาได้ไปหันแม่ชีอยู่ตี้วัดพระธาตุศรีจอมทอง มีหัวหน้าแม่ชีเนี่ย แผนกนึ่งคือแผนกจัดอาหาร มีก๋ำลังวกเวก วกเวก วกเวก จัดเข้าตี้เข้าตาง ทำอาหารเสร็จแล้ววางตี้ไหนจุดไหน ตุ๊เจ้าฉันแล้วบัญชาก๋านหื้อคนนั้นไปชำระสะสางเก็บสางล้างถ้วย เนี่ย เวลาทำงานก็มีก๋ำลัง ดุจช้างพลัง เนี่ย ญาติโยม สี่ ในยามเกิดภัยก็เป๋นเพื่อนคู่คิดมิตรคู่ใจ๋ เออ เวลาเกิดเป๋นเพศเป๋นภัย อย่างโควิด 19 เนี่ย เปิ้นก็โทรศัพท์มาบอก ว่านั่นว่านี่ คือควรระมัดระวัง บางคนก็แป๋งผ้าปิดจมูก แป๋งเน็ต อย่างขึ้นมาถวายตุ๊เจ้าพระสงฆ์ อันนี้เป๋นยามเกิดเพศภัยก็เป๋นคู่มิตรคู่ใจ๋ คอยป้องกั๋นระวังกั๋นไว้ บ่ใจ้เอาตั๋วรอดแต่เพียงคนเดียว ญาติโยม เนี่ย เป๋นสุภาพสตรีตี้ดี ดูแลป้องกั๋นสามี ดูแลป้องกั๋นครอบครัวสามี ป้อแม่สามี อันนี้เป๋นผู้เลิศประเสริฐนะ ก็เป๋นเพื่อนคู่มิตร มิตรคู่ใจ๋ได้ ห้า ในเวลาหลับนอนก็ทำตั๋วหื้อน่ารื่นรมย์ เวลาจะพักจะผ่อนจะหลับจะนอนก็แต่งตั๋วเรียบร้อย บ่นอนกรน บ่นอนขน เออ ญาติโยม บ่นอนกรน บ่นอนขน อันนี้ก็เป๋นสิ่งตี้น่าอนุโมทนา หก ในด้านสวดทรงก็ฮู้จักบำรุงรักษา บ่ป่อยเนื้อป่อยตั๋ว บางคนได้ลูกได้ผัวไปแล้วป่อยเนื้อป่อยตั๋ว ลูกไห้อ้อนอยากกิ๋นนมก็เปิดไปเลย เออ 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 เปิดเนื้อเปิดตั๋ว ทำตั๋วผมยุ่งปากแห้มนั่นแหละนะ ผมยุ่งปากแห้ม หน้าต๋าก็บ่ใค่มีมี่มีมัน เออ สะสางล้างถ้วยขัดสีฉวีวรรณ ต้องแต่งเนื้อแต่งตั๋วพ่อง เออ อย่างผู้เฒ่าผู้แก่ป้อแม่ศรัทธาอายุ 60 ขึ้นไปแล้ว เปิ้นเอาดอกมะลิ ดอกเกสวา ดอกเอื้องคำมาห้อย มาใส่เกล้าผมนี่บ่ใจ้อวดโชว์งามน่ะ มันเป๋นก๋านบำรุงขวัญผมเน่อ ขวัญผม ขวัญอยู่ตี้หัวเนี่ย ก็ฮู้จักปะเนื้อปะแป้งแต่งเนื้อแต่งตั๋ว หื้อมันปอเหมาะปอสมต๋ามวัยต๋ามสังขาร บ่ใจ้ว่าวัยแก่ชราใส่อาซาโด้เขียนคิ้ววง ว่าบ่ใจ้นะญาติโยมนะ เออ ฮู้จักเหนียมอายแต่งเนื้อแต่งตั๋วก็เข้าสังคมได้ในปัจจุบัน ไปวัดไปวาก็นุ่งผ้าถุง นุ่งผ้าอะหยังหื้อมันมิดชิด อย่างนี้ คือในด้านรักษาสวดทรง เออ บัดนี้เปิ้นว่าเอ็กเซอร์ไซส์นะ หื้อออกก๋ำลังก๋าย อย่างรำวงจาวบ้านเนี่ย ญาติโยมเปิ้นก็ออกก๋ำลังก๋าย บัดนี้คงจะหยุดกั๋นละ รำวงจาวบ้านเปิ้นบ่หื้อทำ ไปประจุมจุมนุมกั๋น เต้นกั๋นเป๋นจังหวะ เป๋นเจิง เป๋นลาย อันนี้ก็คือรักษาสวดทรงนั่นเองนะญาติโยม ถ้าเฮาบ่ออกก๋ำลังก๋าย ป่อยเนื้อป่อยตั๋ว อึตึอะตะนี่ โอ้ มันก็บ่ใค่จะงามนะ อันนี้ลักษณะของนารีประก๋านตี้หก ประก๋านตี้เจ็ด ในยามโกรธก็รุกรักษาความอดทน บ่แสดงอาก๋านออกนะญาติโยม คนตี้เป๋นสตรีเป๋นแม่ญิงตี้ประเสริฐ เวลาโกรธ เวลาฉุนเฉียว เวลาความบ่ปอใจ๋ใผเนี่ย จะไปแสดงออกสะวึดสะวื้อ สะวึดสะวื้อ ถ่มน้ำลาย ถุยใส่เปิ้นหยังเปิ้น โอ้ อันนี้บ่ถูกต้องละ บ่ใจ้สุภาพสตรีตี้แท้จริง แล้วก็อย่าไปเล่าหน้าจาควรคนอื่น อย่าไปเกลียด อย่าไปจังคนอื่น เกลียดคนนั้นจังคนนี้ เกลียดตุ๊เจ้าพระสงฆ์อยู่วัดอยู่วา เกลียดวัดวาอาราม นี่คือยามโกรธเนี่ย เฮาโกรธขึ้นมาเมื่อใดเนี่ย หื้อจึงตั๋ว จึงตั๋วอยู่ จึงตั๋วละอดทนภาวนา เมตต๋า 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 เอาภาวนาเมตต๋า เมตต๋าเป๋นเครื่องค้ำจุนโลก โลกเฮาตี้อาศัยอยู่บนปฐวีเนี่ย มีหมู่สัตว์นานาชนิดอยู่ร่วมกั๋น ย่อมมีก๋านกระทบกระทั่งกั๋นเป๋นธรรมดา โดยเฉพาะสังคมชุมชน เริ่มแต่สังคมครอบครัว ครอบครัวมีใผ มีผัว มีเมีย มีลูก มีเต้า โอ้ อันตี้ทำร้ายกั๋น ยิงกั๋น ฆ่ากั๋น เรื่องหวาดระแวงกั๋นเนี่ย ออกทุกเมื่อเจื้อวันเน่อ เรื่องผัวละหวาดระแวงเมียไปมีจู๊ เมียไประหวาดระแวงผัวมีจู๊เนี่ย ละหวาดระแวงก็เอาปืนมายิงกั๋นนะ โอ้โห เอาปืนมายิงกั๋น เอามีดมาฟันกั๋น นี่มันบ่ถูกต้องญาติโยมนะ พระพุทธเจ้าบัญญัติศีลห้า หื้อเฮาและต้านตังหลายน้อมรับ ยำนำไปประพฤติปฏิบัติเนี่ย เปื้อป้องกั๋นเยียะ ป้องกั๋นบ่หื้อเบียดเบียนกั๋น ป้องกั๋นบ่หื้อหยิบฉวยลักขโมยซึ่งกั๋นและกั๋น ป้องกั๋นบ่หื้อผิดลูกผิดเมียของคนอื่นเขา ป้องกั๋นบ่หื้อกล่าวมุสาวาท พูดเท็จหลอกลวง อู้จ๋าปากแกะวันค่ำเนี่ย เปิ้นป้องกั๋นอย่างอี้ แล้วก็สุดท้ายป้องกั๋นบ่หื้อไปดื่มสุรายาเมา อันเป๋นของดองของเมา อันเป๋นแต๊งความประมาท พุทธเจ้าบัญญัติศีลห้าไว้หื้อจาวโลก หื้อมนุษยชาติ มนุษยชาติโลกเฮาอยู่ร่วมกั๋นอย่างมีความสุข ถ้อยทีถ้อยอาศัย เอื้ออาทรต่อกั๋น เมื่อเฮามีความเอื้ออาทรต่อกั๋นแล้ว เฮาก็จะมีความสุข คนก็จะยกย่องสรรเสริญ แต่เจ้าได้ยินข่าว อ้ายเล็กกฤษดาเปิ้นก็อู้ว่า คนไทยใจ๋ดีว่ะ คนไทยใจ๋ดี ฝรั่งยกย่องเทิดทูนตี้จังหวัดภูเก็ต มีฝรั่งจาวรัสเซีย แม่ญิงสองคน ป้อจายคน ผลปรากฏว่าสตางค์หมด สตางค์หมด ปิ๊กบ้านบ่ได้ โรคโควิด-19 ก็ระบาด เปิ้นบ่หื้อขึ้นเครื่อง ก็ตุ๊กยากล่ะ สตางค์ก็หมด ก็มีปอตี้จะใจ๊กิ๋นไปเป๋นวันๆ ก็ไปซื้อพวกของแห้ง เอาไปพักแรมตี้ไหน บ่ใจ้ไปพักแรมตี้บังกะโล โอโถ โรงแรมตังใด ปากั๋นไปนอนศาลาวัดว่ะ ญาติโยม นอนศาลาวัด เปิ้นมีศาลาเก่าหลังนึ่ง เป๋นตี้บำเพ็ญบุญตั้งศพ ตังสามคนนี้ก็มีเต็นท์นอนน่ะ เอานอน เอาไปเต็นท์ แล้วก็ไฟฟ้าก็บ่มี ต๋ามเตียนเมียงเมียงเมียง คนตี้เดินก๋านไปก๋านมาก็นึกว่าเป๋นผีว่ะ เออ ไปผ่อบ่ใจ้ เป๋นคน ไปอู้ก็บ่ใจ้ภาษาเฮา บทใบบทเบ้ เปิ้นก็ผ่อหลักฐาน หลักฐานมีพาสปอร์ต พาสปอร์ตจกออกมาว่าเป๋นชนชาติชาวรัสเซีย เปิ้นก็เอาล่าม เอาล่ามตี้อู้ภาษารัสเซียได้ เอามาอู้มาจ๋าสนทนา ป้อหลวงบ้านก็ไปอู้ไปจ๋าว่า โอ้ เป๋นคนว่าตกเครื่องบิน บ่มีสตางค์ตี้จะปิ๊กไปรัสเซีย ว่า แล้วก็เปิ้นบ่หื้อออกโดยในช่วงนี้ ก็ตกตุ๊กข์ยากลำบาก ก็มาใส่ตี้ป่าจ๊า หมู่ศรัทธาญาติโยม จาวบ้านอยู่ใก้ฮิมชุมชนเนาะ ก็อินดูสงสารเด้อ ปากั๋นเอาข้าวสาร เอามามงมาม่า เอาเครื่องต้ม เอาหม้อหุงข้าวมาหื้อ เออ อยู่นี่ก่อน บ่ไปไหนก็ได้ มันซึ้งใจ๋ว่ะ ฝรั่งนี่ซึ้งใจ๋ว่า โอ้ คนไทยมันหยังมาใจ๋ดีแต๊ใจ๋ดีว่า บ้านเขาอย่างอี้เน่อ บ้านเขาเหี้ยกั๋นนอนกั๋นต๋าม เรียกว่าต๋ามถนนหนตาง เรียกว่าบ้านบ่มีอยู่ตี้อาศัยนี่ก็ต๋ามตั๋วใผตั๋วมัน บ่ได้เปิ้งปะอาศัยกั๋น แต่คนไทยใจ๋ดี เมื่อใจ๋ดีแล้วก็เขากึ๊ดแล้วออกปากโพล่งออกมาว่า โอ้ ปิ๊กไป ปิ๊กไปบ้านเขา บ้านเปิ้นเจริญเนี่ย รัสเซียเนี่ย ญาติโยมเป๋นฝรั่ง เปิ้นว่าจะมาแหมอะ จะมาแหม ทีนี้ก็จะจวนเปื้อนจวนฝูง มาตอบแตนบุญคุณกับผู้คนเมืองไทยใจ๋ดี จะมาบริจาคหื้อฮอมอย่างนี้ก็ เขาก็จะต้องกลับมาแหมครั้งนึ่ง เออ อันนี้ได้ใจ๋เน่อ ญาติโยมเน่อ จ้วยเหลือเฟือฟาย อนุเคราะห์สงเคราะห์ เกิดทุพพิฆภัย เข้ายากหมากแพง เอื้อเฟื้อเผื่อแผ่กั๋น อย่าไปทิ้ง อย่าไปขว้างกั๋น ด้วยเมตตาธรรม เมตตาเป๋นเครื่องค้ำจุนโลก เมตตากรุณามุทิตาอุเบกขา เป๋นพระพรหมของผู้ทุกคน อันนี้ก็ฝากได้ว่า เออ เรียกว่าเศรษฐนารีกถา ลักษณะนารีตี้ประเสริฐเจ็ดประก๋าน ดังกล่าวไว้แล้ว เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางก็ได้เวลาจากกั๋นพอดี ก็ขออำนวยอวยใจ๋หื้อศรัทธาญาติโยม ต้านสาธุชนผู้ใจ๋บุญตังหลาย ได้อยู่ดีมีสุข มีโชค มีชัย กึ๊ดใดสมความมุ่งมาดความปรารถนา รายก๋านธรรมะประทีปส่องตางก็ขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร